ซ่บบวดฟักทองจ้ะพี่น้อง ฟักทองนี่ปลูกเองเด้อนี่หลังบ้าน ปลูกตั้งแต่ช่วงไอ้หน้าร้อนพุ้นล่ะว่าเก็บไว้สองลูกจนฮอดเดี๋ยวนี้ล่ะพี่น้อง อาทิตย์ที่แล้วเฮ็ดไอ้กล้วยบวชชีจ้ะพี่น้อง อาทิตย์ที่แล้วบวชชี อาทิตย์นี้บวชพระจ้ะ หลังจากเฮาแช่ฟักทองกับน้ำปูนใสประมาณ 20 นาที เฮาก็ล้างน้ำออก ล้างน้ำปูนออกแล้วเฮาก็ บวดฟักทองเฮาคืองามแท้พี่น้อง บวดบักอึเฮาคืองามแท้ บวดบักอึเฮาพี่น้อง ฮ้อนคัก แซ่บพี่น้องแซ่บ หอมบักอึ บักอึนี่ปลูกเองเด้อนี่ ตั้งแต่หน้าร้อนปีที่ผ่านมาจ้ะ เก็บไว้อันหน่วยสุดท้ายจ้ะ สุขสันต์เทศกาลตรุษจีนนะจ้า 恭喜發財。